21일 오후 북태평양 서부에 두 개의 열대 요란이 발달 중이고 97W는 먼 바다를 지나기 때문에 분석에서 제외합니다. 내주 중반까지 필리핀과 대만에 영향을 미치고 주말에 동아시아 날씨에 영향을 미칠 가능성이 큰 93W가 필리핀 동쪽 약 1000km 해상에 위치하고 중국 남부로 확장한 기압말에 막혀서 거의 정체되어 있습니다. 93W의 세력 발달에 영향을 미치는 중요 요소는 해수면 온도, 수증기 유입, 주변을 부는 바람 상황입니다. 93W는 내주 후반까지 수온 30에서 31도 따뜻한 바다를 지나기 때문에 해수면 온도는 세력 발달에 매우 유리합니다. 대륙권 고층에서 중국 내륙에 자리 잡은 고기압을 돌아보는 바람이 93W를 북동에서 남서 방향으로 지나 불면서 고층 발산을 촉진시키고 있어서 대류가 활발하게 진행되고 있습니다. 중심 북쪽과 북동쪽에 건조한 바람이 불고 있으나 중심 남쪽에서 습한 공기가 유입되면서 기압 중심 남쪽에 중간고도 기류 순환의 중심이 나타나고 있습니다. 수증기 유입은 세력 발달에 다소 도움이 되고 있습니다. 93W는 수직 윈드시어 30노트 지역을 지나고 있고 향후 예상 진로의 윈드시어가 최대 50노트에 이르고 있어서 대류의 지장을 받을 것으로 예상되어 강한 윈드시어가 발달을 저해하는 가장 큰 요인입니다. 강한 윈드시어로 저층 수렴의 중심이 기압 중심 서쪽에 위치하고 고층 발산의 중심은 남쪽에 있습니다. 이것은 굴뚝이 기울어져서 연기가 잘 빠져나가지 않고 불이 잘 타지 않는 상황에 비유할 수 있습니다. 건조한 공기가 유입되는 북쪽에 구름 발달이 약하고 습기가 유입되는 남쪽에 폭우 구름이 발달하고 있습니다. 북동에서 남서로 부는 고층 바람을 따라서 새털 구름이 이동하고 있으며 강한 윈드시어로 저층 수렴 중심이 보입니다. 종합적으로 평가한 주변 환경은 세력 발달에 약간 유리합니다. 21일 12시 중심기압 1008헥토파스칼 이동방향 서북서 최대 풍속 반경 190km 최대 풍속 20노트로 관측되었습니다. 93W는 세력이 느리게 발달해서 월요일 밤 또는 화요일 새벽에 열대 저기압으로 발달할 가능성이 큽니다. 발달한 폭우 구름을 동반한 93W는 일요일과 화요일까지 필리핀 북부에 폭우와 강풍 피해를 준 후 해상으로 빠져나와 북상하면서 열대 폭풍으로 발달해서 9호 망원으로 명명됩니다. 캐나다 CMC 모델은 망원이 수요일 대만에 접근한 후 상륙해서 목요일까지 폭우와 강풍 피해를 입힐 것으로 예상합니다. 망원이 동중국해로 북상한다면 세력이 더 발달할 수 있으나 대만의 지형은 열대 사이클론의 치명적인 조건을 갖추고 있습니다. 대만 동부는 해발 2000에서 3000m가 넘는 고산지대로서 최고봉 옥산의 해발 고도가 3997m입니다. 열대 사이클론은 대만에 상륙하는 경우 지형과 마찰로 세력이 약해지는데 국제분류 기준 소형 열대 폭풍인 망원이 소멸되거나 소멸 직전 단계까지 갔다가 소상해서 북상할 가능성이 있습니다. ECMWF는 망원이 대면 해협으로 북상하다가 중국 상륙, GFS는 중국 남부 상륙을 예상하는데 두 경로 모두 망원이 소멸하거나 온대 저기압으로 변질되는 시나리오입니다. GFS는 망원이 중국 내륙에서 온대 저기압으로 변질된 후 토요일 상해 해상으로 진출할 것으로 예상합니다. 북고 남쪽 기압 패턴에서 전선이 발달하고 북태평양 고기압 세력 발달에 따라서 강수가 예상되는 상황입니다. 합동태풍경보센터는 21일 15시 통보본에서 93W가 24시간 이후
열대 사이클론으로 발달할 가능성이 큰 것으로 예상하고 있습니다. 내주 중반 대만의 지형이 고태풍 망원에 미치는 영향을 포함해서 내주 초 상세한 태풍 정보를 제공하겠습니다.